ఆలయం ముందు రవి నిలబడ్డాడు. ఇంత చిన్నోడు సమోసా అమ్ముతాడా? ఒక వృద్ధుడు సమోసా రుచి చూశాడు. బాబూ, ఇది బంగారం లాంటిదే. ఒక్కొక్కరుగా అందరూ కొనడం మొదలుపెట్టారు. ప్లేట్ ఖాళీ, చేతిలో డబ్బు. చాలా రోజుల తర్వాత ఇంట్లో అన్నం వండింది. ఇది మొదటి రోజు మాత్రమే. ముందు పెద్ద ప్రయాణముంది. పని చిన్నదిగా కనిపించవచ్చు, కానీ నిజాయితీ ఉంటే అదే పెద్ద భవిష్యత్ అవుతుంది. ఆ రోజు నుంచి రవి జీవితంలో కొత్త అలవాటు మొదలైంది. తెల్లవారితే లేచి సమోసాలు చేయడం. నిద్ర సరిపోతుందా రవి? పని ఉంటే నిద్ర అవసరం లేదమ్మా.